오늘은 비는 오지 않고 하루 종일 흐렸는데요. 그래도 낮 기온이 뭐 13, 14도까지 올라가길래 다육이들을 창밖으로 내놓아 보았습니다. 어, 아직까지 그렇게 춥지는 않아서 낮에는 이렇게 창밖으로 내놓았다가 저녁에 드리는데요. 이쪽은 왼쪽 베란다고 오른쪽 베란다는 어저께 바람이 많이 부는 바람에 큰일 날 뻔했답니다. 왜냐하면 바람이 불어서 긴 손가락 화분들이 넘어졌거든요. 그래서 너무 놀래서 오른쪽 창문은 다육이들을 철수했습니다. 오른쪽 다육이들은 바구니에 담아서 베란다로 옮기고 자리가 모자란 애들은 여기 거실에 식탁 탁자 위에 두었습니다. 오늘은 또 날씨가 흐려서 식물 생장등을 켜놨는데요. 그래도 가까이 있으니까 볼 수 있어서 좋습니다. 라일락 보라 색감이 들고 있고요. 클레오파트라도 끝이 점점 이뻐지고 있습니다. 석연화금도 금빛이 살짝 보랏빛이 들고 있고 화이트 엔젤 얘는 너무 많이 성장했어요. 그래서 색감이 노란 것이 조금 빠지고 있지만 아주 싱싱해 보입니다. 그리고 온슬로우도 분리된 애들이 예쁘게 잘 자라고 있는 것 같아요. 그리고 큐빅 프로스티도 색감이 나고 있네요. 베란다로 옮겨진 창틀 아기들은 어떻게 있는지 한번 가볼까요? 넘어져서 이렇게 베란다로 쫓겨난 우리 쪼꼬미 다육이들인데요. 쪼꼬미도 아닌 것 같아요. 이제는 많이 커져서 아마도 그 햇빛에 노출되어 있으니까 나무가 조금 뒤틀어진 것 같은 느낌이 있어요. 나무에 어떤 그 물기가 빠지니까 뒤틀어져서 바람이 부니까 넘어진 것 같기도 하고, 어쨌든 왕창 넘어지면 큰일 나니까 얼른 베란다로 바구니에 넣어서 옮겼답니다. 이 화이트 그린은 가면 갈수록 예뻐지는 것 같아요. 튼튼하고 쫙 펴진 것만 해도 정말 신기해요. 워낙 다육이들이 변화가 없기 때문에 약간의 변화에도 아주 설레네요. 온슬로우가 조금만 더 옅은 노란색이면 더 평온할 것 같은데 저희 집은 뭐 햇볕이 그렇게 들지 않고 거리대가 없기 때문에 색감이 있는 다육이들은 별로 없어요. 근데 이런 그 푸릇푸릇한 것도 참 싱그럽고 마음이 평온해지는 것 같아요. 녹색을 보면 사람이 편안해진다고 하잖아요. 눈도 좋아지고. 여기 작은 러블리 로즈들 너무 귀여워요. 그리고 얼마 전에 드린 오데트 젤리 까망 다육이는 처음인데 볼수록 약간 매력 있는 것 같아요. 그리고 이 엘히어로는 종 모양이 이렇게 펴지고 튼튼해지는 거 보니까 정말 신기하네요. 제일 많이 변화한 다육인 것 같아요. 그리고 발디는 정말 단풍이 드는 것처럼 노랗게 변하면서 하얗게 지고 있네요. 그리고 이 마야 하트도 너무 이쁘고 귀엽죠. 오늘도 얘들이 여기 온도가 13도 정도 되는데 밤에도 날씨가 그렇게 춥지 않아서 창문을 열어두고 있으려고 하거든요. 오늘도 얘들도 잘 지내기를 바랍니다. 즐거운 다육 생활이었습니다.